কে? হ্যাঁ? আব্বা, আমি তানরে পছন্দ করি। আশা করি আপনারও পছন্দ লাগবে। ও মাই মাই মাই, ফুড়িয়ে ইতা কিতা কইবে? এই, বেটা কিতা ঘর জামাই থাকতে রাজি নি দুবাই অন্ধকার? জি অয়, রাজি আছইন। আপনে তান লগে মাতলে বুঝবা। আচ্ছা, ওবা, তুমার পরিচয়টা দেও চাই। তুমার নাম কিতা? আর বাড়ি কই? হ্যাঁ? এই, ভবিষ্যৎ অন্ধকার। কিতা গো? ও ফুয়া বুবা লই আইছে নি, হ্যাঁ? ও আব্বা, হ্যাঁ? তাইন বুবা নায়, তাইন নার্ভাস অই গেছইন। হ্যাঁ? ইটা কিতা? এরে, আব্বার লগে সুন্দর করি মাতো। ওই, ওই, সুন্দর করি মাতো। ওবা, তুমার নাম কিতা? তুমার বাপর নাম কিতা? আমার সময় নাই, ফট করি কও। এই, কিতা দেখাইবে? তোর বাপর ক্ষমতা? দেখি, দেখি তুই আমারে টিকনি মারি মারিলা। আমার ফুড়ি তোর কাছে বিয়া দিতাম না। দেখাই নি, হারামজাদার ফুয়া, যাবে, মারবো, মারি। কিতা গো আছে ভাইয়া? এক তো অইলো ঘর জামাই, আর তো অইলো বুবা। ওতা নি তুমার পছন্দ, হ্যাঁ? তাইন বুবা নায় আব্বা। এরে, তুমি আব্বার লগে মাতো না কেনে? কিতা খালি বে বে করো? এরে, চুপ করো। তুমার মনো যদি ইতা আছিল, তে তুমি আমার আব্বার সামনে আইলায় কেনে? ভবিষ্যৎ তুমার দুমায় অন্ধকার। এরে, তুমি তারে জানিবা না কেনে? হে আমার লগে কিতা করতো? যেতা করবার তো তুমি আমার লগে করছো, মাই। ও আব্বা, তুমি আমারে ভুল বুঝিও না। তাইন বুবা নায়, জানি না আজকে কিতার লাগি ইতা করো। হ্যাঁ, তাইন বুবা নায়, ইখান যে আমার বুঝতে আর বাকি রইছে না রে হুন। আমারে আর বুঝানি যাইতা, ও হারামজাদার ঘরে ঘরে যাইতো কি? না, এই লাঠি বাড়ি বাড়ি মাথা উঠে বাড়ি। আমারে কেনে আব্বার গেছে ছোট বানাইলায়? এই, আর আ করা লাগতো না, যা, জলদি যা, জলদি যা, আমার বাড়িতে বাড়িয়ে যা। এর দুমায় অন্ধকার তুমার জীবন, জীবন দুমায় অন্ধকার, বাড়ি যাও, ঘরে যাও, ঘরে যাও, ঘরে যাও। ইয়াল্লা গো জান, বুঝছো নি? তুমার গলার সুর হুনলে বুঝা যায় এক গলা শরবত পান করছি আমি, বুঝছো নি? আল্লাহ, ঠান্ডা অয় আমার অন্তর। রাইত স্বপ্নে দেখছো? কারে? আমারে? দূর, আমি অত কালা না, একটু সুন্দর আছি। জোয়ান কালে 13 বছর বয়সে একবার ফাঁস লাগি গেছলাম তো আরক বেটি, না, না, টিক্কু, টিক্কু, ওটা কত সম্পর্ক করছি। মন্তাজ আলীরে দেখলে আবার বেটিন পাগল অই যাইন, বুঝছো নি? সোনার চান পিছলা গুগু, ও সোনার চান, খাবাইমু তুমারে ইলিশ মাছর রান, খাইয়া জুড়াইবায় তুমার পরান খান। ও আম্মা, দেখো, নিজের চউখে দেখো। আমি যেন কই, আমার কথা তো বিশ্বাস করো না, ডাইরেক্ট মোবাইলে প্রেম। বাবারে, তুরা সবর কর। হ্যাঁ। বিলাইয়ে যেলা নানি উন্দুর গপ করি ধরে গিয়া গর্দনাত, ওলা ধরমু আমি তান গর্দনা। গাতার তনি বার করি যেলা আনে টাইন্না, ওলা টাইন্না আনবা। পানি ঢালমু বেটা গাত থাকি না বারইলে। দূর রে গো, মশায় ইছায় কামড়াইলা, তুমারে বুঝাইতাম পারলাম না। নাই, নাই, বউ পাইতায় কই? ই মরকি কাউরি মরার 9 বছর অইয়া আরছে। ও হুনো গো আম্মা, তুমি মরার বুলে 9 বছর অই গেছে। ও বাপ, তোরা অপেক্ষা কর। আইয়ো, আমার কথা বুঝো, বুঝছো নি? আল্লাহ জান, জান গো, তুমারে দেখার লাগি আমার জানে খালি আনচান আনচান করে। এরে বুড়া। ইয়াল্লা, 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 ফোন কাটো গো, ফোন কাটো, আমারে সন্ত্রাসী হামলায় বেরি ফেলাই দিছে। সন্ত্রাসী হামলায় বেরি ফেলাই দিছে না নি? কি অনো গাছর তলে ইয়া কইরা আমি মরি গেছি, আমার কয় বড় লম্বা লম্বা গাছ উঠি গেছে না নি? অনো বইয়া প্রেম কররা। গলা লামাবে আমার। লাইন কাটো বাইটে উনের। হাসত, দূর কাটো কইলাম না, আমারে সন্ত্রাসে বেরি ফেলাইছে। কিতা? আমি সন্ত্রাসী না নি? ও বুড়া, মোবাইলে কার লগে ফিরিত কররায় হাছাখান কইলাও। বাবা, জলদি মাতো, বেটির কথার উত্তর দেও না। কয় বছর আগে আমার মা মারা গেছইন? বাচ্চিয়ারা ফুয়া আমার বান কাটায় তুমি, তোর মা মরতো কিতার লাগি? ওই যে তোর মা কি যা তরতাজা, আমার হাজমা বউ তাই মরি যিতো কেনে রে? আমি যখন মরছি না, তে মোবাইলে কারে কইলা 9 বছর আগে আমি মারা গেছি? ও, অখান নি, আগে কইবা না। ই তো মাতিছি বাংলাদেশর মিনিস্ট্রিত। হুনছি নানি, বুড়া বেটাইন্তর বউ মরলে নানি, মিনিস্ট্রি থাকি একটা নানি সিঙ্গেল ভাতা দে। ও, মিনিস্ট্রির লগে মাতাত আছলায়, তে মোবাইলে নু জান কইয়া চুম্মা দিলায় ওলা। কোন মিনিস্টাররে চুম্মা দিলায়? প্রেম মিনিস্টাররে। সুকার ঘরের সুকা। খালি বাপ অইয়া বিপদো ফালাইছো আমারে, বুঝছো নি? নাইলে কুত্তায় যেলা কামড়ায় গেউ গেউ করি, ওলা কামড়াইলাম নে তুমারে, বুঝছো নি? নি, আমার ইগে মাতে কিতা উঙ্গা বুতলর ঘরর বুতল। মাইনষে যে কয় নানি, মাইনষর বালাই করতাম না, তুমরার বালাই করাত লাগিয়া অখন মন্দ ধরতে নানি। অত মাত মাতিস না, বাগুয়া দি তাবা মারি মুখর মজা ছুটাইলিমু। বুতল টুতল কইও না, ভাগ্য, আল্লারে কও, তুমার ভাগ্য বালা। আমার মতন ফুয়া পাইছো, বুঝছো নি? বদলা মারলা কেন ইচ্ছুর? বেলঙ্গি ফুয়া পারলে বড় ফিঙ্গার চার্জার টিকুতা চার্জার লাগা, চার্জ না। ও একবার। মাইজির উত্তর দেও আগে। তোর মাইজি মাইজির কথার উত্তর কিতা দিতাম? কইলাম না তুমরার বালাই করতো না। এরে, হুনো, আমরার অত বালাই করা লাগতো না। ঘরো আও, আজকে আদা লাখান ছেঁচিয়া রস ফুটিন লইমু। তাই বিগড়ি যে বুঝা রাখা। সরি দে সেলিনা, নাইলে তোর বাপরে এমন বদদোয়া দিমু নানি, ওয়ান টুর ভিতরে কয়বরর আজাব বারাইলিমু। হুনরে নি রে মতই, তোর নানার বিরুদ্ধে কিলা ষড়যন্ত্র চলের। হে? নানা কিগু গো? তুমার বাপ নি? অয়, অয়, আমার বাপ তোর নানা। ও আচ্ছা, আচ্ছা। হুনছি গো, হি আলার স্বভাব বেশি ভালা অইলা আছিল না। কুরু, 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 cake, cake. সাব্বাস বেটা, সাব্বাস। বাদ দিলে বাবার মনর কথা কইছো। দেখি, মিনিস্ট্রিরে কইয়া যদি ফুরি এগুর ব্যবস্থা তুমার লাগি করতাম পারি নাই, ওয়ান টাইমর ভিতরে আঙ্গা। আহ, আহ, বাজান আমার সম্রাট শাহজাহান। কত উদার মন। ওই, ওই, তুমি আমার, আমি তুমার, জানা সর্বজন। বাবায় ঠিক কথা কইছো, তুমি আমি এছাড়া মাঝখানো কেউ নাই। কেউ নাই। কেউ নাই। দেখরায়নি, দেখরায়নি। আমার তো ইনো কেউ নাই, ধরো বে। ধরো বে, ধরো বে। মাহু, দেখো গিয়া। আজ যাই গেছো না নি? হাঞ্জাবালা তো করা লাগবো, দেখমু আজকে। বায়োডাটা পড়িয়া তো ভালা লাগলো। ধন্যবাদ আপনারে, হুনিয়া খুব খুশি অইলাম। এরে বাজান, খুশি অওয়ার কুনু কারণ নাই। ইন্টারভিউ যদি না টিকো না নি, তে আর ঘর জামাই অওয়ারও কুনু সম্ভাবনা নাই। জি, আপনে ইন্টারভিউ নেইন, ইনশাল্লাহ আমি টিকমু। আব্বা, ইতা তো পাগলামি ছাড়া আর কিচ্ছু নায়। দুবাই অন্ধকার, তুমি মাতিও না। এরে হুনো, যারে আমি ঘর জামাই বানাইতাম, তার জ্ঞান পরীক্ষা করা পাগলামি নায় গো মাই? Right, my father in law, আপনে ইন্টারভিউ শুরু করইন। আচ্ছা বাজান, ঘর জামাইর তিনটা গুণ কও চাই তুমি। ঘর জামাইর তিনটা গুণ। 1 নম্বর অইলো বউর কথায় উঠবস করা, আর 2 নম্বর অইলো বউর কাপড় চোপড় ধইয়া দেওয়া, আর 3 নম্বর অইলো রান্না বান্না করা এবং বাসনপত্র ইতা ধোয়া। কারেক্ট। ও বেটা, এর আগে তুমি কেউরে বিয়া করিয়া ঘর জামাই আছলায় নাকি? তোবা, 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 ই কিতা কইন আপনে? আমি তো এখনো বিয়াও করছি না। তে আর ঘর জামাইর দায়িত্বগুলা অত পরিষ্কার করি কইলায় কিলা বাজান? অভিজ্ঞতা থাকি। কারণ অইলো আমার বাপও আছলা ঘর জামাই, আমার দাদাও আছলা ঘর জামাই, তারার গেছ থাকি জানছি, শিখছি। শালার বেটা বেবাট, অতদিন তুমি কই আছলায় রে বাবা? আমি তো দেখিয়ার তুমি একজন বংশধর ঘর জামাই। ও আব্বা, ই দামান আমার পছন্দ নায়। কেনে, কেনে? এরে, ভবিষ্যৎ অন্ধকার। বেটা তো অইলো গিয়া বংশধর ঘর জামাই। বাবা, রান্দা বাড়ার অভ্যাস আছে নি তুমার বাজান? কিতা যে কইন আপনে? রান্দা বান্দা থাকি শুরু করিয়া পানি আনা, কাপড় ধোয়া, মরিচ পিষা, সবতা আমি জানি। বড় ভালা কাম করছো তুমি। তুমি তো ফুয়ার বউ লাখান সার্ভিস দিতায় পারবায় তুমি। ও আব্বা, ইতা বাজার টাজার দেখাই আমার অইতো নায়। আমার ই দামান পছন্দ নায়। ও মাই, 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 ইতা কিতা কইবে? ঘরর বেটিন থাকি আরো উপরেদি তুমি উঠিয়া কইরায় পছন্দ লাগছে না। ইতা বাজারো কিনতে পাইবায় নি? তে তুমি তুমার কিনো, আমি তুমার আবা বাবা, ইতা কুনতা তাই? আমি আমার অউতা লইয়া আইছি। ও আব্বা, হে না আবা বুবা কিচ্ছু নায়। আপনারে দেখিয়া নার্ভাস অইগেছইন। কিওর নার্ভাস অইতো গো? এগু জনমর বুবা, আমি বুঝিলাইছি, এগু জনমর বুবা, ইতা মাত মাতিয়া লাভ অইতো নায়। আব্বা, আপনে ভুল বুঝছইন। আমি তানরে আরেকদিন বাড়িত লইয়া আইমু। আইলে দেখবা সবতা ঠিক আছে। ঠিক আছে, আনিও বাড়িত। আমিও দেখমুনে এই বুবা বেটার জবান খুলে কিলা। আমি কিছু বুঝলাম না। আপনে কারে বুবা কইরা? আমি ছাড়া অন্য কেউরে পছন্দ আছে নি আপনার? অবশ্যই আছে। আপনার কুনু দরকার নাই, আপনে যাউক্কা গি। জানি মাররা কেনে? আপনে লাঠি দি দুইটা আমারে বাড়ি মারিয়া দেখইন, আমার রাগ উঠতোও নায়, কারণ আমার শরীলো ঘর জামাইর রক্ত। সাব্বাস বেটা, তুমার শরীলর রক্ত আমার পছন্দ অইছে। আমি ডাকলে আরবার আইও। আব্বা, সালাম গ্রহণ করউক্কা। আচ্ছা যাও, তুমারে আমি ডাকলে তুমি আইও। ও আব্বা, তানরে ডাকা লাগতো নায়, আমার এনরে আমি লইয়া আইরাম। এই, এই বেটি, এই, ভবিষ্যৎ অন্ধকার, ভবিষ্যৎ অন্ধকার। বায়োডাটাটা বড় সুন্দর অইছে। তোর মাই যে বাবা চাননি রে বাবা রে বাবা। আগে আগে যাই রাখি রে, আমারে লগে লইয়া যাও। অতদিন ধরি ফুরিয়ে ঘুরে ফিটিং দিতে পারলে না, কিতা? আল্লাহ, আল্লাহ, আল্লাহ। মন্তাজ ভাই, ও দৌড়ো কেনে? কিতা অইছে, কিতা অইছে? কুন গড়িয়া খাইছে বে? আমি দৌড়িরাম, ব্যায়াম কররাম, দেখ বাবা এবারি। আল্লাহ মালিক, অতার নাম ব্যায়াম নি? কো দৌড়ার খেবা বিয়ে নি? চুপ কর লা বিয়ামল, রাজা আসল লাখান গলা যে লাম্বা করে রে, আমার বউ এত খারাপ নি, আমার বউ আমারে দৌড়াইতো, আমার সোনা সুহাগা বউ। হাছা কথা তো, আমার মা কিতা পাগল নি বা, পাগল নি? কাইল আমার মায় আমার বাপরে মারছইন, ঠিক আছে, আজ কিতা আবার দৌড়ানিত লাগি যাবা নি? দূর, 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 বন্ধ কর। এদিন আমারে মারছইন না মে, তুমারে মারছইন গিলম বাচ্চা, আমি গা চাল্লি আসলাম। ও মন্তাজ, আমরা কিন্তু বুঝিলাইছি। কিতা বুঝতে? ও তো বুড়ালি, তোর বউয়ে কিতা তোরে আর তোর ফুয়ারে শাসন করে না নি? ও সুমন, তুমার মায় তুমারে শাসন করে না নি? উত্তম মধ্যম? জি না, জি না, আমার মা খুব ভালা, আমার আব্বারে আমারে খুবই মায়া করইন। দুর্বল কালকে খারাপ ঠেটর ফুয়া উঙ্গা মুর্তা, তুইও তোর বাপর লাখান অইছত, উঙ্গা বেইমান তফুর আলী। আমরা ই ধরনের নায়, আমরা ঘরো আমরার ইজ্জত আছে। ঘরো ইজ্জত আমরারও আছে বা। আমারে আর আমার বাপরে আমরার মা ছাড়া কেউ মারার ক্ষমতা আছে নি? দিছে রে, বড়াইয়া দিছে। গেলাম বাচ্চা, তোরে নুচা কইছি, যেছা খানো যা, বুঝছো, যেছা খানো যেছা, তাছে নাইতে না। ইখান তো বুঝিয়াউ কইছি বা আমি। ও বা, মন্তাজ আলী ভাই, হ্যাঁ? তার দোষ কিতা? হে তো হাছাউ কথা কর। কুনটা হাছা আর কুনটা মিছা, তুমি গুলা কাটলে জানো নি মি? ইতা আমিও জানি, আর আমার ফুয়ায়ও জানে। হায় নাবর তাতি আর বাঙ্গা নাওর বৈরাতি, তুইও জানোস আর তোর ফুয়ায়ও জানে নি। ও সুমন, কও চাইন দেখি তুমি আমরার ব্যাপারে কিতা কিতা জানো? আমি কিচ্ছু কইতাম নায় চাচা, আমার আব্বার সামনে আমি কুন্তা মাতি না। ওবা তুই দেখরে নি, তার 1.5 টেকার ফুয়া অইয়া বাপরে কি জাত সম্মান দের, তুই তো আমার লাখ টেকার ফুয়া বে, আমারে 2 আনার সম্মান দেস না। কিতা, কিতা কইলে মন্তাজ ভাই? অগু আমার 1.5 টেকার ফুয়া নি? তার মারে আমি 2 লাখ টেকা দিয়া বিয়া করি আইন্না এই ফুয়া পাইছি। আব্বা রাগ কইরো না, ইদিনও কইলাম রাস্তাঘাটে পাগল দেখলে রাগ করতায় না। কিতা কইলে? এ মতই, আমারে ফেসকুন্দা খান মারিয়া দে নানি, অগুরে উড়াইয়া একটা ফ্লাইং কিক মারিয়া দে। এই, দে বাবা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দূর পাগল ছাগলর মেলাত আমরা নাই। আয়, আয়। কুলি লাইছো, কুলি লাইছো। বালা করি দেই না কেনে? রড়ি লাগাইলা। মারা কইছি বে। কঞ্জু কামড়াইলে না। হবাই হরি জবাই তো রাস্তা লম্বা কুলি বেলাই দিতে ফার্স্টে কি শিখিয়া আছিল কানো পড়ি গেছে। উবা রাখ। লম্বা চোখ রাখ। অগু রাখ কইছি আমারে বেসকুন্দা মারি দে না, তাইন দিলে আমার লুঙ্গি খুললা। লুঙ্গি টাইট করি ফিনতে পারো না কেনে? টাস করি মুখর মজা ছুটাই গেল। তোমার বাপে তোমার লুঙ্গি ফিনতে গেছে না নি? গেল কি তার ফুয়ায় কইবো এখান আর হে কইবো এখান, আস্তা জীবন। তার বাপ দাদা 14 গুষ্টিও আমার বংশর লগে পারতো না, খালি আঙ্গুল দিয়া মাতবো। খালি আঙ্গুলে তার লাগি তফুর আলী উঙ্গা ফরফরি তফুর আলী বুঝ বাবা রে, ও দেখছি তুমি সব বেলা খালি মুখে স্পিড আছে। আমার মার লগে পারো না দেখি। এমন তাবা দিমু, মামা কইও না বেড়া লাগাই। মায়ে তোমার ঘটনা তুই জ্বালা নিছে। বাগরের বদনাম বারা জানে, তাস করি জানে। ভাই, আবে এতক্ষণ কামড়াইল না। কোন ইটার আদলা লইয়া মাথা ছুটাইলি। তুই আমার ফুয়া নি। আমারে বেকার বিগড়াই না, ওখানে হলাম, বুঝছো? হায় রে হায়, তুমি কুনু জাতর চিন্তা করিও না, বুঝছো নি? আজকে দেখিও তো তোমার আব্বার সামনে গিয়া আমি কিলান মাত। দেখিও, গিয়া খালি বুবা অইযিও না। ঘর জামাই হিসাবে আফজল ফুয়াটা খারাপ আছিল। অইলে আমার ফুড়ি মানলো না। আব্বা। কিতা বেটি? এরে, সালাম করো। আরে বাবা, করা লাগতো না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, কিতা আউ করো? বুঝলাম না তোমার মুখর ভাষা। মাই গো, বুবা মানষর কথা নাই নি। বুঝা বড় কঠিন রে মাই, বুঝছো নি? ইতা অনুমান করতা বেটি। এই হারামজাদার ফুয়া, বন্ধ কর, বন্ধ কর, বন্ধ কর। ইতা বুবু বেবে মারে, না, না করলাম। হরি যা গি আমার সামনে থাকি। আরে বাবা, আ, বা, ই, বু, ওটা দিয়া বুঝাইতে যাই রে। তোরে আমি ঘর জামাই বানাইতাম, না নি? এরে, বন্ধ করো তোমার ইয়ার্কি। মাই গো, ইতা ইয়ার্কি না, ইতা অইলো বেটার ভাষা। এরে, ও বেটা, তুমি যেহেতু প্রতিবন্ধী, 10টা টেকা আল্লার ওয়াস্তে মানছিলাম, তুমারে দিলে তুমি নিবায় নি বুঝো। বাবা, বাবা, এর মানে কিতা বুঝাইতা চাইরায়? তুমি ফকির নায়, ভিক্ষা নেও না, নায় নি? আচ্ছা রে বাবা, সমস্যা না, আমার টেকা থাকলে আমি যেতা ফকির দিতাম পারমু। ভবিষ্যৎ অন্ধকার, এই, বন্ধ কর ফকির, ফকির। কিতা গো মাই, তুমি কুনতা কইতে হইতা নি? আমি আর কিতা কইতাম আব্বা, তুমি তুমার পছন্দর ফুয়ার লগে আমার বিয়া ঠিক করো। এই, এই, দূর, হারামজাদার, এই, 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 কুত্তা লাখান কিতা করে? এই, ওগুলো লাত মারি ফালাই বাড়িতে, বাড়িতে, হারামজাদির ফুড়ি। এরে, ই বন্ধ করো। মনর আশা পূরণ অইছে নি তুমার? আব্বার গেছে আমারে বেইজ্জত করিয়া। ও আল্লাহ গো, আমার হুশ জাগাত আইছে, ইখান আমার দোষ কিতা? আমি তুমার আব্বারে দেখিয়া আনলো বুঝছো নি, আমি ডরাই যাই, আমার হুশ জাগাত থাকে না, আমি তানরে দেখিয়া নার্ভাস অই যাই। কে কয় ফিরিত বালা গো, তার মতো নাই জ্বালা। রে হায়, বেচতা কাটি দেন, আমারে তো হিকাইলো গিয়লা কাটই। তা কাটি, এনে ঘরো যে তুফান, বৈশাখ মাইয়া তুফান থাকি আরো ডার। মতই রে। ও মতই। ও বায়সা, ও বায়সা, যেতা খানো হুঙ্গাইস না, যাইতে নায় নি বাড়িয়ে ঘরো। বাড়িত যাওয়ার আর রাস্তা রাখছো নি তুমি আমারে? তুমি প্রেম করি মোবাইলে আমার 12টা বাজাইছো। ইয়াল্লা, বাপর প্রেম খালি মুখ দি প্রকাশ করিও না, ভিতরে ভিতরে রাখিও শরম করে। তুমার কে শরম বা? তুমি অইলা গি আস্তা একটা বেহায়া। প্রেমো পড়িয়া তুমার লজ্জা ইজ্জত যেতা আছিল সবতা গেছে গি। কিতা করমু রে পুত রে, সিজিকো পড়িয়া বাবারে যেতা মনে চায় অতা কইরায়। এই প্রেমে নানি, জুয়ান কালো পাইলো না, বুড়া অওয়া বাদে আইয়া ধরছে। আচ্ছা, রাখ বা রাখ, প্রেমিকা কইতে মনে অইছে, তোর হবু ছোট মারে একটা ফোন দে, ফোন দে। ওবা, হ্যাঁ? এখনো ফোন দিরায় নি তুমি? উবা রাখ, ধরিয়া আর তুই কাটি কইবো, ফুয়া কান্দাত তো ইয়া মাতরাম নি। এক ফোনে বাড়ির ভাড়া নি, আরক ফোনে দুনিয়ার ভাড়া দিতাম কি পারি। আমি ফোনটা দিয়া দেখি বে, তান বাড়ির জাগা আছে নি, গরুর গোয়ালাও যুদি খালি থাকে, এক রাইত অনো কাটাইলিমু। তুমার বুঝ তুমি বুঝো। তুমার কারণে আইজ আমি বাড়ি ঘর ছাড়া, মাইনষে পাইলে আমারে কাটিলিবা। ভুলটা করছি আমি। তুমি মাতিও না রে পুত, তুমার ইতা বুঝা লাগতো নায়। উবা রাখ, আমি ফোন দিয়া দেখি। গরুর ঘর নাইলে খেরর ঘর, অনো দোকান এখান রাইত থাকা যাইবো নি, অখানতা জানিলাই। ধরে না কিতার লাগি বে? ও আব্বা, একটা কথা আমার মনো অইছে বা। অখানতা খবর লও না কেনে? বেটির ইনো কুনু নাবালিকা ফুরি নুরি আছে নি, অইলে আমার লাগি মাতিলাও। হায় রে হায়, হকলতা আগে ছানে, খিচুড়ি রান্ধি আগে ছানে, হকলতা আগে এক গঞ্জা দুই গন্তা। তুমি যে রান্না আমার দুনিয়া জুড়ি ছানিলাও, এতক্ষণ তো অয় না। আমি সামান্য এক জারা কইছি। মুখ বন্ধ কর বেটা, মাতিস না। আগে আশ্রয় লই, এর বাদে তোর কইন্যার ব্যবস্থা করমু। দেখছস না, না, তিরি নি, ওকে তিরি নি। ওই রে বাবা, তিন, বুঝছো নি? তিন মানে থ্রি। আগে ফোন দিয়া আশ্রয়ের ব্যবস্থা করো। যদি রে বুড়া আজকে পাই, তে আইজ তুমার একদিন কি আমার একদিন। উবা রাখ তে, উবা রাখ। হ্যালো, হ্যালো, জান আমার মতই ছোট আম্মু। ওই, ওই, তো ফোন দেই, কই আছলায় তে? দিনে দিনে তিন চাইরটা দিয়া আরছি, আমার কান্দাত কেউ নাই। এরে, ফোনে কার লগে মাতো, হে? মতর ছোট আম্মু কিতা, হে? ইয়া মালিক, যেনো গেলে বাঘর ডর, অনো গেলে রাইত, ইতা কিতা বে? আম্মা, তুমি বারে বারে ভুল করো। আমার আব্বার লাখান বালা মানুষ অইতো পারে না, কেউ নাই। এ হুন, মুখ বন্ধ কর, বুঝছত নি? বাপর সব পক্কি লইস না। অনো আইয়া বারতনে বারইয়া অনো ফোনে মাততায় করি শেপ লইস না নি? ফোনে কার লগে মাতরায়, ইখান আগে হুনো, তে আমার দোস্ত নি। ফোনে মাতরা তুমার বালার লাগি গো। বুঝছো? একজন কবিরাজ দেখরা। ও বেটা, কবিরাজ দেখি তুই তো, আমারে তো জিনেও ধরছে না, ভূতেও ধরছে না। ও মাই রে গো মাই, তুমারে কিলা বুঝাই? খালি জিন আর ভূতের লাগি নি? ইটা অইলো জানো নি কিতা কবিরাজ? তুমি দিনের দিন গো মাই যে উকানি উকাইরা, বুঝছো নি? ও স্বাস্থ্যটা আরো বাড়তো, ওটার লাগি কবিরাজ। ও বেটা, আমার স্বাস্থ্য কমা আর বাড়া লইয়া তুমরার চিন্তা করা লাগতো না। তুমরার যে বাপে ফুয়ায় হুকাইয়া হাড্ডি অইযিরায়, কয়দিন বাদে চালো আর দেওয়া লাগতো না, ঘরো থোয়া যাইবো। আমরা উজবলুয়ানোর শরীর, তাত ক্যালসিয়াম আছে। তুমার লাগি সাধনার ফাইল দুইটা দরকার গো, সিনা, বুঝছো নি? আনতা যে অনো জামাইর লগে এরা হুনো, তুমার মুখ বন্ধ করো, বুঝছো নি? আমার সাধনার ঔষধর দরকার নাই। মুল্লাকি করতে অইলে বাপে ফুয়ায় করো গিয়া, আমার লাগি লাগতো নায়। অখন উদ্দেশ্য কিতা বাপে ফুয়ার অখান কও। মাই, উদ্দেশ্য খারাপ না রে গো, উদ্দেশ্য বালা। বুঝছি রে বাবা, বুঝছি, উদ্দেশ্য খারাপ না, ইখানও বুঝরাম। বাপে আর ফুয়ায় সাল্লা করি মনে অয় ছোট মা ঘরো আনার চিন্তা কররায়। ইয়া মালিক, দেখরায় নি সেলিনার কি সন্দেহ হামাইছে। এক জরাও আমারে বিশ্বাস করে না, নিজর ফুয়ারেও বিশ্বাস করে না। তুই 20 টেকি লটারির লাখান বুঝরে না নি, মন্তাজ আলী খানো লটারি ছাড়িতে যুদি লাগিয়া যায়, দুয়াই আল্লার ইতা কুন্তা অয় নায় গো সেলিনা। বেকার অতা সন্দেহ অন্তর থাকি ফালা, নাইলে ফ্যামিলিত নানি, ই যে আরে মাইর লাগছে, লাগতেউ থাকবো, আর তুমার পাঞ্জাবি নাই, আস্তাইয়া শেষ করিলছত। ওই রে গো মাই, ওই, হুনো, তুমি এক জরা বুঝার চেষ্টা করো। আর আমরারে ঘরো খানো নেও রে গো, তুমার ডরে দেখো আমরা কত কষ্ট কররাম বারা বারা। আচ্ছা, আচ্ছা, বাপে ফুয়া ঘরো যাইতায়, আও ঘরো যাইতায়। ঘরে লইয়া যা, আমি তো, আমি তো। আরে, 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 ওই দেখো, বেটা আবার আমারে ঠকাইয়া গেল রে গো। বাপে ফুয়া বহুত চাল্লা করছে রে বাবা, বাড়ি যাও। দেও রে গো, আমারে বলির পাঠা বানাইয়া দে, কুনটা করা লাগে রে। তুই বেটা হাদা গুদায় আমারে বড় বিপদো ফালাইছস। কটাই ভাইর গেছে যাই, দেখি একটা কুনু ব্যবস্থা উস্তা অয়। বুবা মানুষর মাতর মাঝে একটা আট আছে। উ, আহ, উ, আহ। আসসালামু আলাইকুম কটাই ভাই। ইন্না লিল্লাহ। ও সুমন, তোর কটাই চাচার কিতা অইলো বেটা? টাটা পড়ছে মনো কয়, বুড়া গলার কদিন ঠিক। এই ফুয়া, কিতা কইলে? বেয়াদব কেন? এখনো যদি আমি আ করি, তোর লাখান ফুয়া নু আমি গিলি লইতাম পারমু। আলহামদুলিল্লাহ। তুই অত সময় কিতা বা কটাই খালি আবা বুবা করলায়? না, হি কিচ্ছু না, এরে, বুবা মানষে কিলা মাতে না, একটা রিহার্সেল দিলাম রে ভাই। ও আচ্ছা, ওকটা নি কাহিনী? ওই কাহিনী ওকটা রে, অত ফুরালি। একটা কথা কছাইন ভাই রে, বুবা মানষে যদি বিয়া করে, তে সংসার করতে পারবো নি? ও বা কটাই ভাই, বিয়া সংসার কওয়ায় মনো অইছে বা, আমার ফুয়াগুতারে বিয়া করাইতাম আছলাম। হারামজাদা রে, তে তো ইখান আগে কইবে না নি। ও বা, তুমি ওই যে বিয়া যে করতায়, আমার কথা কইতাম চাইরাম অখানউ যে তুমি সংসারর কাম কাজ ইতা পারো নি? জি না চাচা, আমি রান্দা বাড়া করতাম পারি না। ভবিষ্যৎ অন্ধকার। আচ্ছা, তুমি কও চাই, পানি আনা, বাসন বর্তন, কাপড় চোপড় ইতা ধোয়া পরিষ্কার করা পারো নি? জি না, আমি ইতা পারি না। ভবিষ্যৎ অন্ধকার। ইতা পারো না তো তুমি কিতা পারবায়? ওবা, তুমি কও চাই, বেটিন্তর ঘরর বাসন বর্তন ইতা ধইতায় পারো নি? হ্যাঁ, আমি বেটিন্তর কাপড় ধইতাম কেনে? ভবিষ্যৎ অন্ধকার। তফুর আলী, আমি তো দেখিয়ার তুমার ফুয়া কুনু কামর নায়, এগুর লাইফটাও তো অন্ধকার। রাখো মিয়া, তুমার ভবিষ্যৎ অন্ধকার। কি কয় আমার ফুয়ার ভবিষ্যৎ অন্ধকার? আমি কইরাম, আমি কইরাম তুমার ফুয়ার ভবিষ্যৎ অন্ধকার। কারণ তুমার ফুয়ায় যুদি মানষর ঘরর কাম পারতো, তে তো আমার ফুড়ির লগে তারে বিয়া দিলাইলাম অনে। হে, তাইন ঘর জামাই বানাইতা, আমার ফুয়ারে দিলাইমু তুমার ঘর জামাই বানাইয়া। ও আব্বা, ঘর জামাই অইতে আমার কুনু আপত্তি নাই। আমার আপত্তি আছে। তুমি অইলায় গি আমার একমাত্র ফুয়া, আমি কিভাবে অইন্যের ঘরে তুমারে বিয়া দিমু? আমি কিভাবে আমার বুকটা ধরাইতাম, কও চাইন দেখি। ও তফুর আলী, ইনো পরর ঘর পাইতায় কই? এরে, আমার ঘর তো তুমার নিজর ঘর, চিন্তা করি দেখো কিতা করতায়। কিতা কইতা চাও কটাই ভাই? না, অখানউ কইতাম চাইরাম যে তোর ফুয়ায় যুদি ঘরর কাম কাজ পারতো, তে আমার ফুড়ির লগে বিয়া দিলাম অনে। তবে অবশ্যই কিতা বেশি কাম কাজ করা লাগতো না। তোর ফুয়ারে যুদি আমার ফুড়ির লগে বিয়া দিতাম পারতাম নায় নি, তে থুড়া থুড়া কাম কাজ করাইলাম অনে। আমি তো বেশি কাম জানি না চাচা। ভবিষ্যৎ অন্ধকার। এরে হুনো, ভবিষ্যৎ উজ্জ্বল করতে অইলে ঘরর কাম হিকা লাগবো মিয়া। ও চাচা, আমি হিকমু, আমি ঘর জামাই অইতাম চাই। হে? কিতা রে তফুর আলী? এ কিতা কইলো? জিকা কর, পারবো নি আমার ফুড়ির সেবা যত্ন করতো? আমার এমরা পারবো মিয়া। আয়, আয় বেটা, আয়। দেখি, আয়, আয়। তুমার ফুয়ার ভবিষ্যৎ আসলে অন্ধকার, বুঝছো নি? এক কাম করো, তারে নিয়া কিট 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 ওটা খেলা হিকাও নিয়া। এরে বুড়া, এখনো কইরাম বালা মতে, তুমার উদ্দেশ্য কিতা কইলাও, না অইলে আইজকা ভাই, চাচা, দূর, দূর, খালি আজকে, আজকে মারা, কি করবে? আরে, উদ্দেশ্য আমরার কুনটাও নাই, আমরা তুমার উন্নয়ন চাই। কিতা? বুড়া কালো নানি মোবাইলে প্রেম করো, আর আমার উন্নতি চাও নানি? তে অত সময় ধরি আমি কিতা কইরাম? আমার তো ওই মাতাই রে, মাতার তো এখানে বুঝা তোর মারে। ওই মাতরাম, মাতরাম। ও আম্মা, হ্যাঁ? আমরা অখানউ চিন্তা করছি, তুমার ইবার মেম্বার নি বানাইলিতাম গো, আমরা ওয়ার্ডের। ওই, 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 সাব্বাস বেটা, সাব্বাস, আমার মনর মতো একটা প্রস্তাব তুলিয়া ধরছো। সেলিনা বানু, তুমি কিন্তু না করিও না, আস্তা মেম্বারি শরীর তোর। যাও, এরে, ইতার অখন আমার সময় নি। কুন গুলামর বাইচ্চায় উঠিয়া কইছে সময় নাই তুমার? অখন খালি নাম কও দেখবায় না, তার গুষ্টি সুদ্ধা নানি কামড়াইয়া। ও মাই গো, মাই। ও আমার তেই রে, ধর রে, ধর রে, ধর। ও আল্লাহ রে। ও বাবা রে, যে গুন্ডামি দেখাইছলা, বুঝছো নি? লাগছে বেটা, আড্ডি গুড্ডি সবতা এখানো করিলিবায়। এখন তুমার কিতা অইছে, কমরো কও চাই? আর মাতিস না রে পুত রে, কমরর রোগে চিক মারিয়া একবারে নরম করি ফালাই দিছে, সুজা অইতাম পারতাম না, সেলিনা বানু, ক্যালসিয়াম কম কমরর। এরে, বয়সর তুমার যে অবস্থা, ইতার মাঝে কিতা লাগি কও চাইন ফালাফালি কররায়? ও, অখন বুঝো, তার জুড়ি যারা শরীর লইয়া কিতা আমি কুনু মোবাইলো প্রেম করতাম পারমু নি? কিতা বা? হ্যাঁ? বেটি ইতা প্রেম টেমের কথা সবতা ভুলি গেছলা। ওটা মনো করি দিলায় নি? আটজুড়ার ঘরে আটজুড়া। হ্যাঁ। ও মতই, বাপে ফুয়ে কিতা কানাকানি করো? কুন্তা নায় গো, তুমার কথাউ মাতরাম, কইরাম তুমারে কাইল তনে সম্মান দিতা, বুঝছো নি? আর সবসময় তুমার কথা হুনতা, ওয়ার্ডে ওয়ার্ডে গিয়া তুমার ক্যানভাস করতা। হ্যাঁ, ওয়াক্কা, ওয়াক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মামা, মামানি, মতই ভাই, ভালা আছো নি তুমি? খুব ভালা আছি ভাগিনা। তুমার মামির মতো বেটি যে সংসারো আছে নানি, ই সংসারো সুখ আর সুখ, একবারে হাসনা না ফুলর গরান। এরে, তুমি কিন্তু বেশি কইলাইরায়। বেশি কিতা কইতাম, ইতা তো কম কইরাম। জানে কর বছরো একবার নানি, মাইক বাজাইয়া সারা রাইত খালি তুমার প্রশংসা করতাম, অইলে দিল না, দিল না সাধের বাবে। বাবা, হ্যাঁ? তুমি সাধের উজা নায় রে বাজান, সাধের উজা নায়। হ্যাঁ। তুমি বিষরে উল্টাও নিতে পারো, আবার বাইট্টলো লামাইতে পারো বাজান। এই ক্ষমতা তুমার আল্লায় দিলাইছইন। দূর বেটা, বন্ধ কর, বিলকিস মারিস না খালি। এতদিনে আমার এতিম ভাগিনা আইছে, ও ভাগিনা, আও ঘরো আইয়া বও। জি না মামা, আজকে বইতাম না, আজকে অন্য একটা কামে আইছি। ও বা, কাম বাদে করবায়, বুঝছো নি? অতদিন বাদে আইছো রে বা, আও ঘরো আও, চাইরটা খাইয়া অইয়া যাইবায়, মুখও শুকাই রইছে। না মামানি, আমার কিছু জরুরি কথা এখন হুনা লাগবো, লেট অইলে সমস্যা অইতো পারে। আচ্ছা, সেলিনা বানু বা রাখো চাইন, তে কও ভাগনা, তুমার সমস্যা কিতা? তে মামা, আপনারে কইলাই, যেহেতু আমার আর কওয়ার কেউ নাই। কটাই মিয়ার ফুড়ি বিয়া দিতা, ঘর জামাই দামান তুকাইরা। আমি গিয়া কি ইন্টারভিউ দিছলাম, ইন্টারভিউত রেজাল্ট ভালাউ আইছে, এখন আর সাড়া শব্দ কিচ্ছু পাইরাম না, অউ আইলাম আপনার গেছে, আপনারে লইয়া যাইতাম। অয়, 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 যাইতায়, যাইতায়, যাইতায়। তুমিতাইন তো আবার ঘর জামাই অকলর নানি ঐতিহ্য। তুমার বাপও আছলা ঘর জামাই, দাদাও আছলা ঘর জামাই, এর বাদে যেগুন আছলা, ইতারে তো আর আমি দেখছি না, অতাও মনো কয় অলা আছলা। তবে মামু হিসাবে দায়িত্ব আছে, আমি যাইমু, যেহেতু হকলে এক পদ পাইছইন ঘর জামাই, তুমি না পাইলে অইবো নি? এরে, তে এক কাম করো, তুমি যাও গিয়া, বেটার বংশর ঐতিহ্য খান্তা গিয়া রক্ষা করি দিয়াও। জি অয় মামা, আপনে অন্তত গার্জিয়ান হিসাবে অইলেও যাইতে অইবা। না, না, তে আর ইনো আটকা যায় না মাতই। আমার বউ সেলিনায় কইছে, আর ইনো আমি কিতা না গিয়া পারমু নি? অখানউ বাগনারে লইয়া যাইমু। বাগনা চলো, অইলে সেলিনা, মোবাইলর ই জিনিস নানি তুমি বেশি বাড়াবাড়ি করি, ইতা কুন্তাউ না, বেকার সময়। আছে রে বাবা, এক মোবাইল, মোবাইলটা বেটে ভুলি গেছে, আবার মনো করি দিলাম। আচ্ছা রে বাবা, তুমি আর মুখ বন্ধ করলেও যাই রে, এখন বালা কামে, অখন আর মাতিস না। যাওগি তুমি। আস্তে একটা বাতাই। বাবা, আমি তোমার বালা আচ্ছা, যাও, আল্লাহ রাখলা। আস্তে একটা বাতাই। তোমার মনের ইচ্ছা পূরণ আমি তোমার বালা করলাম, বুঝছো নি গো? কিতা, কুনটা কইতায়? আরে বা, যাই রে, একবার বাদ বাদ চাইরটা দেও। আয়, ঘরো আয়। এরে, এরে, খাড়াও না। রে, আমার কথাটা বুঝার চেষ্টা করো না কেনে? এরে, আমার কথা হুনো না কেনে? কিতা হুনতাম? আমি বুবা মাইনষর কথা হুনি না। হে? বুবা? কে বুবা? কিওর বুবা? কিতা মাতরায় তুমি? তুমি বুবা। তুমি যুদি বুবা না অইতায়, আমার আব্বার সামনে গিয়া আ উ ইতা করো কেনে? হায় রে আল্লাহ, তুমি তো অখানও বুঝলায় না। এরে হুনো, আমার জীবনর পয়লা প্রেম তো, বুঝছো নি? আর তুমার আব্বার সামনে গিয়া নি, আমার যে ডর করে গিয়া, অউ একটু নার্ভাস লাগে আর কি, বুঝছো নি? অতার লাগি ইশারা ইঙ্গিতে মাতি। এরে, আমার আব্বা বাঘ না ভাল্লুক, তুমি আমার আব্বার সামনে গিয়া নার্ভাস অইযাও। আর অত যুদি জানো ডর, তে প্রেম করলায় কেনে? হায় রে হায়, তুমার লগে প্রেম করছি কেনে, ইখান বুঝো না নি? তুমারে আমার দেখিয়া বালা লাগছে, অতার লাগি আমি তুমার লগে প্রেম করছি। তে আর ভুলি যাও। সুমাইয়া, তুমি কেনে বুঝো না? আমি তো ডরাই না, আমি অইছে গিয়া তুমার আব্বারে সম্মান করি, তুমার আব্বারে রেসপেক্ট করি। এ বেটা, কারে অত সম্মান করস বে? চাচা, ইতা বুঝতায় নায়, বুঝছো নি? তুমি কই যাইতা যাও গিয়া, ইখানো তাই আর আমি একটা পার্সোনাল মাত মাতরাম আর কি। তোর কিওর পার্সোনাল মাত? তাইর বাপে আমারে চয়েস করে। তুমারে সুমাইয়ার আব্বায় পছন্দ করইন। তুমি তো আমরার আস্তা গাঁওর মাঝে যে সুন্দর নায়ক, বুঝছো নি? একবারে সাইফ আলী খান, সালমান খানর এখান আইয়া হামাইছো। এরে, তাইর আব্বায় যেন তুমারে যেন চয়েস করইন, পছন্দ করইন, তাই ঠেকাত নায়, বুঝছো? তাই পছন্দ করে, চয়েস করে আমারে। এরে, আব্বায় তানরে চয়েস করইন না। ইতা তাইন মিছা মাতরা, তুমার আমার মাইর লাগাইতা। তে পারতায় নায়, কই যাইতা যাওগি। অউ হুনউক্কা আব্বা কিতা মাতের। মাতিও না মিয়া, কিলা নিমরা মিলাইর লাখান কইরায়, অউ হুনউক্কা আব্বা কিতা মাতের। তুমারে জিমও করাইয়া, বুকু খাওয়াইয়া কত টাটকা বানাইছি। আর বিলাইর লাখান ফুয়া, ছাগলর লাখান ফুয়া, উন্দুরর লাখান ফুয়া, ফুড়িয়েগু পটাইলে, তুমি ফুড়িয়েগু সুন্দর দেখিয়া, এর থাকি সুন্দর দেখিয়া পটাইতায় পারো না। ও আব্বা, আমি নু ভদ্র ঘরর ফুয়া বা। ওটা, অতখানতা কইয়া আমারে খুশ করিলি রে বাবা, নাইলে ফুয়ারে দুই গালে জোরছে দুইটা থাপ্পড় দিলাম অনে। চাচা, তাইলে তো বা খুশি অইগেছো না নি? তাইলে ফুয়ারে আর চড় মারার দরকার নাই, থাবড় মারার দরকার নাই। এক কাম করো বাবা, খুশে বাসে ফুয়াগুতা লইয়া হরি যাও ইখান থাকি। ও মনাই, মনাই রে, যুদিও আমার ফুয়ারে লইয়া ইন থাকি আমি যাইগি, তে তুই মনো করিস না ই সুমাইয়ারে তুই পাইবে, সুমাইয়ারে আমার ফুয়ায় বিয়া করবো। আর তুই নানি ছাগলর 3 নম্বর বাইচ্চার মতো মে, মে, মে করবে। চাচা, ও সোনার মাই, ও চাচা রে, ও যে সুন্দর ছাগলর এখান, এ, এ, কইলা রে, ও চাচা রে, ও বা, তুমার কিতা পূর্বপুরুষর মাঝে কেউ ছাগল উগল আছলা নি? তুমার বংশধরর মাঝে কেউ ছাগল আছলা নি বা, হি? আল্লার কসম রে বাবা, আমার পূর্বপুরুষর মাঝে কেউ ছাগল আছিল না। আমরাও তোমরার লাখান মানুষ আছলাম। ও জিকা কর আমার ফুয়ারে। আমারে জিকাইয়া কিতা করতা? আমি কিতা তুমার বাপ দাদার খবর জানি নি? ইতা কিতা মাতে বে? আমার লগে আমার বাপর ছবি, আর আমার বাপর ছবি তোর দাদার লগে। ইতা কিতা ঘরো বেড়ার মাঝে টাঙ্গাইল জিনিস, ইতা তুই দেখছত না নি বেটা? ও বা, হুনো রে বা চাচা, ইতা বাউতাবাজি মাত বন্ধ করো। ইতা আরো কার ছবি আইন্না মনো টাঙ্গাইয়া থইছো, বুঝছো নি? আনা তো তুমার ফুয়া চিনলো নে বা। এরে বা মনাই, আমি আমার ফুয়ার লগে মাতরাম, মাথা কান্তা গরম করাইস না। আমার বাপর ছবি আমি তুলছি, আমি লগে তুলছি, আমি না আরো জনর কিতা থইতাম রে বা। চাচা, হুনো রে বা, একটা কথা কই। এরে, অনো তো মাতার দরকার আছে নি? আচ্ছা, মাতিও না তুমি। চাচা, তুমার ফুয়ারে লইয়া কই যাইতা যাও। হুদার কারণে আমরার ইখানো পথর মাঝে আইয়া কেনে বেড়াছেড়া লাগাইলে? মনাই, যাইবার কি কথা কইরে? আচ্ছা, ঠিক আছে, যাইমুগি। আবার তোর লগে যে সময় দেখা অইবো, তে মনে করবো অউ সময় পাইবে কিতা? অউ আমার ফুয়ার লগে অউ ফুরি সুমাইয়ারে পাইবে তার বউ হিসাবে। আচ্ছা, ঠিক আছে, আচ্ছা। তাইলে আমি অউ দিনর অপেক্ষা কররাম, আপনেও গিয়া ব্যবস্থা করউক্কা, বুঝছইন নি? আপনার ফুয়ার লাগি যেহেতু সুমাইয়ারে নিতা। আর আমি তো অউ দিন তো খান্ত অইবো নে, চাচা। তাইলে অখন আপনে দয়া করিয়া আল্লাহ কা বাস্তে আপনার ফুয়া লইয়া যাউক্কা গিয়া, আমরারে মুক্ত করউক্কা, আমরা একটু গল্প সল্প করতাম আছলাম। আচ্ছা রে মনাই, তুই ঠিকউ একদিন কানবে, যেদিন থাকি মনাই তোর কান্দন শুরু অইবো, মনো কর ইদিন সুরমা নদীর মাঝে আর পানি পাইতে নায়। যাইরাম কি বলে? আট বেটা, আট, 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 ভাই, আট, আট, জলদি আয়। ঠিক আছে রে বাবা, বাপ আর ফুয়া এক সমান। এই, এই! তুমি কই যাও? আমি আমার বাড়িত যাইরাম, কই যাইতাম? বাড়িত যাইরায়? আচ্ছা, আমি তুমার বাড়িত যাইমু। কেনে, তুমি গিয়া কিতা করতায়? গিয়া কিতা করতাম? তুমি বুঝো নি? বুঝি, গিয়া তো কুনু লাভ নাই, তুমি তো বুবা অই যাও। বুবা মানুষ গিয়া যাওয়ার কুনু দরকার নাই। একটাতা চান্স দেও, একটাতা সুযোগ দেও, আর বুবা অইতাম না, কথা দিলাম। ইনশাআল্লাহ, অখন তুমার লগে তুমার বাড়িত যাইমু, গিয়া তুমার আব্বারে আমি সবতা কইমু। আচ্ছা, ঠিক আছে, অউ তুমারে লাস্ট চান্স দিরাম, আর কুনু চান্স দিতে পারতাম নায়। আর অউ লাস্ট চান্সরে আমি চ্যালেঞ্জ হিসাবে ধরিয়া নিলাম। আর আজকে তুমার আব্বার সামনে গিয়া আমি আমার মনর সব কথা প্রকাশ করমু, বুঝছো? আচ্ছা, হিনো গিয়া আবার আ, উ, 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 ইতা করিও না। জীবনে তো বউত বার তান সামনে গেছি, গিয়া আড়িয়া আইছি, বুবা অই গেছি। কিন্তু আইজকু ইনশাআল্লাহ আর আড়িয়া আইতাম না, বুবা অইতাম না। আইজকু ডাইরেক্ট মুখ দিয়া আমি সুন্দর করি গুছাই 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 মাতিমু। মনো থাকে যেন, আটো। আচ্ছা। ও ভাবি, ও ভাবি, কইনা সুন্দর নি? সুন্দর নি কইরা নি মামা? আর দেখি কটাই। সুন্দর লাগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি আব্দুল্লাহ নি বা? জি অয়, আমি আমার মামারে লইয়া আপনার বাড়ির উদ্দেশ্যে রওনা দিছি। উদ্দেশ্যটা কিতা রাস্তাত কওয়া যায় না নি? মামা, আপনে মাতইন। মাতিয়ার, মাতিয়ার, ও কটাই ভাই, হুনলাম না নি আপনার ফুরির লাগি বুলি আমার বাগনারে চয়েস করছইন? চয়েস করতাম, অখন আমি আমার মতামত বদলাই দিছি। কেনে জনাব, আমার বাগনার কুনু ভুল ত্রুটি পাইছইন নি আপনে? না, না, ফুয়াটা ভালা আছে, অইলেও ভবিষ্যৎ অন্ধকার। জি অয়, ভবিষ্যৎ একবারে অন্ধকার। তবে আপনে আপনার ফুরিরে তার গেছে বিয়া দিয়া না নি, দেখবা নে আপনার ফুরির আর তার ভবিষ্যৎ ফকফকা আরো উজ্জ্বল অইযিবো। না রে মন্তাজ আলী, ই ফুয়ার গেছে না নি আমার ফুরি বিয়া দিতাম নায়। আমার ফুরি বিয়া দিমু অসহায় একটা ফুয়ার গেছে। আমার বাগনা অসহায়, চাইর কুলো আমি ছাড়া আর কেউ নাই, বুঝছো নি? আছে, একটা বুবা ফুয়া আছে রে, ইগু তুমার বাগনা থাকি না নি আরো অসহায়। আমি চাই আমার ফুরিরে তার গেছে বিয়া দিয়া অসহায় একজন মানষর পাশে দাঁড়াইতে। হায় রে হায়, জানো কর না নি, আপনার ডায়লগ আপনারে দিলাইতাম, ভবিষ্যৎ অন্ধকার না নি, আপনার ফুরির ভবিষ্যৎ ফুটফুটে অন্ধকার। কেনে কেনে মন্তাজ আলী, আমার ফুরির ভবিষ্যৎ অন্ধকার অইতো কেনে? আমার কিতা সম্পদ কম আছে নি? সম্পদ দিয়া কিতা করতাম, ইয়া খালি এক রুকা বুঝেন, দামান যুদি বুবা অয়। এরে হুনো, বুবা ফুয়ারে আমার ফুরিয়ে পছন্দ করছে, আর আমিও মনো করলাম নায় নি, ই ফুয়ারে একটা সহযোগিতা করিলাম। চাচা, মানুষটা কে? আমরার এলাকাত তো ইরকম বুবা মানুষ আমার চকুর তলে পড়ছে না। আছে, আছে, আমার ফুরিয়ে ই ফুয়ারে পছন্দ করে। ভবিষ্যৎ অন্ধকার, তুমার ফুরির না নি জীবন পুরা নষ্ট। চুপ কর মন্তাজ আলী, আমার ডায়লগ কিতা তুই আবার দিরে নি? এরে হরিয়া যা গি আমার সামনে থাকি, নাইলে তোরে মারিয়া নায় নি, আমি তোর ভবিষ্যৎ অন্ধকার করিলিমু। আপনার আর আপনার ফুরির কুনু রুচিও নাই, স্মার্ট তো ইয়া আবা-বুবা চয়েস করছইন। এরে হুন, লাভলস আমারে হিকাইস না, আমার ফুরি আমি লাভলস বুঝমু। বেশি মাতো যুদি লাঠি দি বাড়ি মাথা উতা বাড়ি ফালাই, বুঝছি তো। আইগো মাই, এক মাত মাতলাম 2 টেকার দাম নাই, কিতা বা বাগনা, কইলায় কিতা আর ঘটলো কিতা? মামা, হ্যাঁ? আমি তো কুন্তা বুঝলাম না, বেটায় হুট করি বদলি গেলা কেনে? কুন্তা বুঝতা না, বউত বুঝার আছে, ইতা বুঝি শুনি আইও মুরব্বি মানুষ লইয়া। বাগনারে লইয়া যে তোর বাপ গেলা, এখনো আইন না কেনে? আইছইন গিয়া আগুয়াইয়া দেখি রে বা। দেখো। গিয়া দেখি তো শেষ চেষ্টা কান্তা করিয়া। ও জফর আলী ভাই, কই যাইরায়? আর গো বইন, তুমরারে পাইলাম বত। অউ যাইরাম কটাই ভাইর বাড়ি কান্তাত। কটাই ভাইর বাড়িত? মতইর বাপ তো গেছইন কটাই ভাইর বাড়িত। মতইর বাপ? ও মতই, তোর বাপ কিতার লাগি গেলা কটাই ভাইর বাড়িত? ও বা, বিয়ার আলাপ লইয়া, বিয়ার আলাপ লইয়া। বিয়ার মাত? ও ফাটা, ফাটা রে, তুমি ফাটো অইলায়, আর সিনা উচা করলায়। অউ দেখো মতই খাখরা, তার লাগিও বিয়ার মাত লইয়া গেছে সুমাইয়ার। আর তুমি ঘুমাও আর বুক মুটা করো। ও আব্বা, মানষর সামনে অত অপমান করা ঠিক নি। ওরে বো সোনাধন ফাটা, ও ফাটা, তুমি খালি খাইয়া বড়। তুমারে অপমান করতাম না, তে সোনার উপর পানি দি ধইতাম নি? অউ দেখো, মতই, লেটা জিরোর লাখান বেটা, তার বাপ যায়গি কটাই মিয়ার বাড়িত, কটাই মিয়ার ফুরিরে বিয়া করাইতো করি। আর তুমি ফাটা, ফাটাও। ও বা, কইতে কইতে কিতা কইরায়? একবার কইলা খাখরার বাইচ্চা, একবার কও লেটা জির, বুঝছো নি? ই তুমার ফুয়ারে তুমি ফাটা কও না টাটা কও, যেছা তা টাটা ফালাই দেও, বুঝছো নি কিতা? আমরার মান সম্মান আছে, তুমার ফুয়ার লাখান নায় ফাটা আমি, বুঝছো নি? এখন আমার বিয়ার মাত লই আমার বাপ গেছইন না, গেছইন আমার মামার বিয়ার মাত লই আমার বাপ। এখন কও না কেনে গো তুমি? মামা নায় বেটা, তোর ভাই। ও তো মামার ভাই সমান। হ্যাঁ? ও মতই, বুঝিলিছি রে বাবা, বুঝিলিছি। এ বেটা, ফাটা, ওটা হনুমান, এ বেটা আত্তি। ও হুন, অখন মতইও বিয়ার মাত লইয়া যার, তার মামুর ঘরর ভাইয়ে বিয়ার মাত লইয়া যার, তার মামুয়ে বিয়ার মাত লইয়া যার, আস্তা গাঁওআলায় বিয়ার মাত লইয়া যার। আর তুমি ওলা আত্তি, ফাটা, ওলা থাকো তুমি। অইছে রে বা আব্বা, আমি আর বিয়াও করতাম নায়। এ হালা হালা টোলা টোলা, তুই বিয়া করতে না কিতাবে? তুই বিয়া করবে, তোর বাপে বিয়া করবো, তোর হাবি গুষ্টি বিয়া করবো। এ বেটা, এ বেটা, বেবাটের বেবাট। তুই বিয়া করতে, তোর ফুয়ারেও বিয়া করাইতে, তুই বেবাট নি? ওই বেবাটর বেবাট, তোর চাচা নানি, তুই মাতরে কিলা? চাচা নি? মতই, লেটাজির মাটির তলে হারাই দিমু। ও, একবার কইছো নয়, খাখরা, একবার কইছো লেটাজির, কুনু মাতছি না। আরোখান কওয়াত কিল্লাই? খাখরা, ও দেখছো নি ফুকর, ও ফুকরির মাঝে পানিত নে ফালাইয়া তোরে জিতা করালাম, তুই মরি যাইবে। রে, মা লগে, বুঝছো নি? নাইলে মা লগে, তোর মা লগে, এর লাগি তোরে ইটা মারি ফালাইলাম না ফুকরির ওপারে। চুপ বেটা, নাইলে চুপ তোরে বেটা। পানিত ফালাইলাম অনে। চুপ যা, বেটা। আরে বেটা, আইও, আই, আইও, যাই। আইও রে বাবা, আইও। দৌড় বেটি, কুনটা কই আইবে, বেটা? এই বেটা, এই। আর কাম নাই, ই বেটার লগে মাতলে আরো জি অইবো, আইও। মারিলাম না, মারিলাম না। আব্বা, ও আব্বা। হ্যাঁ? কিতা গো মাই? লইয়া আইছো নি বেটারে? জি অয়। এরে, কিচ্ছু মাতো, কিচ্ছু। এ, বেটায় মাতা লাগতো না, আমি মাততাম রে। সরি আব্বা, আমি আসলে বুবা না। এ? এর মানে আগে কিতা তুমি আমার লগে ইয়ার্কি মারছো না কিতা বা? জি না, জি না আব্বা, মোটেও ইয়ার্কি করছি না। আসলে অইছে কি, আপনার সামনে আইলে আমি নার্ভাস অইছিতাম। আপনার সামনে আইলে আমার শুয়া পাখি উড়িয়া যাইতো গি। হারামজাদা বেআক্কল, এখন আর কুন্তা করার নাই। নার্ভাস অইয়া রে বাবা, তুমি তুমার কপাল খাইছো রে বাবা। কেনে আব্বাজান, নার্ভাস অওয়া কিতা কুনু অপরাধ নি? বুঝলাম না রে বাবা, অত নার্ভাস অওয়ার দরকারটা কিতা? কিতা যে কইন আব্বায়, নিজর বিয়ার আলাপ নিজে মাতলে তো নার্ভাস তো অইমু আব্বা। ভবিষ্যৎ অন্ধকার। ইতো দেখিয়ার বেটা, তুমি আমারে আরো বিপদো ফালাইলায়। কিতা কও আব্বা? তাইন আবার তুমারে কিতা বিপদো ফালাইলা? আমি কিন্তু সওয়াবর আশায় একটা প্রতিবন্ধী বুবা ফুয়ারে চয়েস করছি। অখন তো দেখি ফুয়া বালা। আসলে অইছে কিতা জানো নি আব্বা, নিয়তে বরকত। আপনে নিয়ত তো করিছলা বুবা দামান, কিন্তু আল্লায় আপনার ফুড়ির কপালো বালা দামানউ রাখছইন। খালি রে বাবা, তুমি আমারে আব্বা ডাকরায়, বুঝছো নি? ঘর জামাই অইতে করি, এরে হুনো চাই। ঘরর সব কাম কাজ পারো নি? জি আব্বা, ঘরর বারর সব কাম আমি পারি। হ্যাঁ? মাশাআল্লাহ, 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 মাশাআল্লাহ। ও বেটা, তুমার কিতা কাপড় চোপড় ধোয়ার অভ্যাস আছে নি রে পুত? আব্বা, আমি নু কইলাম আপনারে, সবটা ইনশাআল্লাহ আমি জানি এবং আমি পারি। আর অইছে গিয়া, আপনে ইতা কেনে আমারে জিকাইন? এরে হুনো, বিয়া বাদে না নি, সব বাড়ির কাপড় চোপড় তুমি নু ধোয়া লাগবো রে পুত। জি না, জি না আব্বা, ইতা কিতা কইন? আমি নানি ঘরর কুনু কাম করা লাগতো না, ঘরর সব কাম নানি আপনার ফুড়ি সুমাইয়ায় করবা, আর আমি বারর সব কাম করমু আব্বা। দূর ও বেটা, ঘরর কাম কিতা আমার ফুড়িয়ে করবো না কিতা? ও আব্বা, হ্যাঁ? ঘরর সব কাম আমি করমু। আমার জামাই থাকবো রাজার মতো। হ্যাঁ? আমার জামাই যদি রাজার মতো থাকে, আমি থাকমু রাজরানী। আর আমার জামাই যদি গুলামর লাখান থাকে, তে গুলামর বউ কিতা থাকবো আব্বা? বান্দি থাকবো। বাহ, বাহ, বাহ। আমার ফুড়িয়ে তো বালা কথা বলছে। আপনারারে কইরাম, আপনারার জামাইরে যদি রাজার মতো রাখইন, তে আপনে রানী, আর আপনে যদি চাকরর মতো রাখইন, তে আপনে চাকরানী।